నీ వెయిటింగ్ ఏంటో నాకు అర్థం కావట్లేదు. నువ్వు అను అయితే చేస్తాం. ఏ మెంటలోడా నువ్వు అను అయితే చేస్తాం. ఏంట్రా వేసేది? నిన్న కాక మొన్నొచ్చి ఏంట్రా వేసేది? తెలియనా? రే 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 ఒరే ఒరే అది రారా రే, నీళ్ళు కూడా కలపలేదు రే, కక్కతావురా నాయనా. గ్లాస్లో ముందుంటే ఇంతసేపు ఉండకూడదు, అయిపోవాలా. A few moments later. ఫోన్ బుల్లెట్ దిక్కుపోతే దిగిందా బుల్లెట్ ఇప్పుడు బాగా?